স্বাগতম, মই দীক্ষিত শর্মা। সুদীর্ঘ 7 বছৰৰ পাছত হিমন্ত বিশ্ব শর্মাৰ সুৰত একেলগে সুৰ মিলোৱা দেখা পোৱা গল রাহুল গান্ধী। হয়, আপোনালোকে শুনি চাগে আচৰিত হৈছে, কিন্তু আজি রাহুল গান্ধীয়ে সুৰ মিলালে হিমন্ত বিশ্ব শর্মাৰ সুৰত, আৰু এই প্ৰসংগ আছিল ইংৰাজী মাধ্যমৰ শিক্ষা। রাহুল গান্ধীয়ে অৱশ্যে বিজেপিক আক্রমণৰ লক্ষ্য কৰি লৈ পেলাই ইংৰাজী মাধ্যমৰ শিক্ষা প্ৰসংগ কলে, কিন্তু ইংৰাজী মাধ্যম বাধ্যতামূলক কৰাৰ সময়ত বা ইংৰাজী মাধ্যমৰ শিক্ষাদান কৰাৰ সময়ত অসমত হিমন্ত বিশ্ব শর্মাই যিখিনি কথা কৈছিল সেই একেখিনি কথাই আজি কলে রাহুল গান্ধীয়ে। আৰু 2015ৰ আগষ্ট মাহৰ পাছত প্ৰথমবাৰৰ বাবে আক্ৰমণাত্মক হলেও রাহুল গান্ধীয়ে সুৰ মিলাইছে হিমন্ত বিশ্ব শর্মাৰ সুৰত। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াইছোঁ। হিমন্ত বিশ্বৰ সুৰত এবাৰ সুৰ মিলালে রাহুল গান্ধী। ইংৰাজী মাধ্যমৰ প্ৰসংগত রাহুল গান্ধীয়ে বিজেপিক আক্ৰমণ কৰি যি মন্তব্য কৰিলে ইংৰাজী মাধ্যম বাধ্যতামূলক কৰাৰ সময়ত অসমতো হিমন্ত বিশ্ব শর্মাই একেখিনি কথাই কৈছিল। বিজেপিৰ নেতাসকলে দৰিদ্ৰ ল'ৰা ছোৱালীক ইংৰাজী মাধ্যমৰ বিদ্যালয়লৈ পঠিওৱাটো নিবিচাৰে বুলি আক্ৰমণাত্মক রাহুল গান্ধী, কিন্তু তেওঁলোকৰ নিজৰ ল'ৰা ছোৱালী পঢ়ুৱাই ইংৰাজী মাধ্যমত। অসমত যেতিয়া ইংৰাজী মাধ্যমৰ বিৰোধিতা হৈ আছিল সেইখিনি একে কথাই কৈছিল হিমন্ত বিশ্ব শর্মাই, দৰিদ্ৰ ল'ৰা ছোৱালী ইংৰাজী মাধ্যমত পঢ়ি ইংৰাজী শিকি উন্নতি হোৱাটো বিজেপি নেতাসকলে নিবিচাৰে বুলি আক্ৰমণাত্মক রাহুল গান্ধী। বিশ্বৰ আন আন দেশৰ লোকসকলৰ সৈতে কথা পাতিবলৈ হলে ইংৰাজীতেই কথা পাতিব লাগিব, কিন্তু বিজেপিয়ে নিবিচাৰে দৰিদ্ৰ শিশুসকলৰ উন্নত হওক, উন্নয়ন হওক। হিমন্ত বিশ্ব শর্মাৰ সুৰত এবাৰ সুৰ মিলাই রাহুল গান্ধীয়ে কি কলে শুন। যাহা ভি যাতে হ্যাঁ অঙ্গ্রেজি কে খিলাফ বাত করতে হ্যাঁ, ইয়ে জো নেতা কহতে হ্যাঁ কি অঙ্গ্রেজি নাই হোনি চাহিয়ে, উনকে পাস যাইয়ে উনসে পুছিয়ে ভাইয়া আপ ইয়ে বাত তো অচ্ছি কর রহে হো মগর আপকা বেটা কোন সে স্কুল মে যাতা হ্যায়, ক্যা ইংলিশ মিডিয়াম মে যাতা হ্যায়, হ্যাঁ ইয়া না, হ্যাঁ ইনকে সারে কে সারে বচ্চে অমিত শাহজি সে লেকর ইনকে সব চিফ মিনিস্টার কে বচ্চে, সব এমপি কে বচ্চে, সব এমএলএ কে বচ্চে, সারে কে সারে ইংলিশ মিডিয়াম স্কুল মে যাতে হ্যায় আর ভাষণ দেতে হ্যায় কি ভাইয়া অঙ্গ্রেজি কিসি কো বোলনি নাই চাহিয়ে, ইয়ে নাই চাহতে হ্যায় কি হিন্দুস্তান কা গরীব কিসান কা বেটা মজদুর কা বেটা অঙ্গ্রেজি সিখে। ইসকা কারণ হ্যায় ক্যোঁকি ও চাহতে হ্যায় কি আপ বড়ে সপনে না দেখো, আপ খেত মে সে মত না নিকলো, আপ মজদুরি সে বাহার না নিকলো, ইসিলিয়ে ইয়ে আপসে কহতে হ্যায় অঙ্গ্রেজি মত পড়ো, কি হিন্দুস্তান কে গরিব সে গরিব কিসান কা বেটা এক দিন যাকর আমেরিকা কে যুবাও সে কম্পিটিশন করে আর উসি কি ভাষা মে উসে হারায়, ইয়ে হামারা দৃষ্টিকোণ হ্যায়। उनसे पूछिए भैया आप ये जहां भी जाते हैं अंग्रेजी के खिलाफ बात करते हैं, ये जो नेता कहते हैं कि अंग्रेजी नहीं होनी चाहिए, उनके पास जाइए उनसे पूछिए भैया आप ये बात तो अच्छी कर रहे हो मगर आपका बेटा कौन से स्कूल में जाता है, क्या इंग्लिश मीडियम में जाता है, हां या ना, हां इनके सारे के सारे बच्चे অমিত শাহজি সে লেকর ইনকে সব চিফ মিনিস্টার কে বচ্চে, সব এমপি কে বচ্চে, সব এমএলএ কে বচ্চে, সারে কে সারে ইংলিশ মিডিয়াম স্কুল মে যাতে হ্যায় আর ভাষণ দেতে হ্যায় কি ভাইয়া অঙ্গ্রেজি কিসি কো বোলনি নাই চাহিয়ে, ইয়ে নাই চাহতে হ্যায় কি হিন্দুস্তান কা গরিব কিসান কা বেটা মজদুর কা বেটা
अंग्रेजी सीखे। इसका कारण है क्योंकि वो चाहते हैं कि आप बड़े सपने ना देखो, आप खेत में से मत ना निकलो, आप मजदूरी से बाहर ना निकलो। इसीलिए ये आपसे कहते हैं अंग्रेजी मत पढ़ो, कि हिंदुस्तान के गरीब से गरीब किसान का बेटा एक दिन जाकर अमेरिका के युवाओं से कंपटीशन करे और उसी की भाषा में उसे हराए। यह हमारा दृष्टिकोण है। जहां भी जाते हैं अंग्रेजी के खिलाफ बात करते हैं। ये जो नेता कहते हैं कि अंग्रेजी नहीं होनी चाहिए, उनके पास जाइए, उनसे पूछिए, भैया आप ये बात तो अच्छी कर रहे हो मगर आपका बेटा कौन से स्कूल में जाता है? क्या इंग्लिश मीडियम में जाता है, हां या ना? हां। इनके सारे के सारे बच्चे अमित शाह जी से लेकर इनके सब चीफ मिनिस्टर के बच्चे, सब एमपी के बच्चे, सब एमएलए के बच्चे, सारे के सारे इंग्लिश मीडियम स्कूल में जाते हैं और भाषण देते हैं कि भैया अंग्रेजी किसी को बोलनी नहीं चाहिए। ये नहीं चाहते हैं कि हिंदुस्तान का गरीब किसान का बेटा, मजदूर का बेटा अंग्रेजी सीखे। इसका कारण है क्योंकि वो चाहते हैं कि आप बड़े सपने ना देखो, आप खेत में से मत ना निकलो, आप मजदूरी से बाहर ना निकलो। इसीलिए ये आपसे कहते हैं अंग्रेजी मत पढ़ो, कि हिंदुस्तान के गरीब से गरीब किसान का बेटा एक दिन जाकर अमेरिका के युवाओं से कंपटीशन करे और उसी की भाषा में उसे हराए। ये हमारा